사람들이 말해 지금이 제일 행복해야 될 나이래. 부족할 게 없잖아. 네가 제일 빛날 나이잖아. 요즘은 어때? 뭐래도 재밌는 날들이겠지. 참 좋을 때라잖아. 너무 좋은 시기라잖아. 근데 아닌 걸 어떡해. 무서운 걸 어떡해. 그렇게들 다들 말하는데 아닌 걸 어떡해. 아직 안 된 걸 어떡해. 무서운 걸 어떡해. 그렇게들 다들 말하는데 아닌 걸 어떡해. 아직 안 된 걸 어떡해. 언제나